เอ้ย พี่น้องเอ้ย พี่เขา เบิ่งนะ เห็นไหม พี่น้องเอ้ย เห็ดฟางจะอ่อนเก็บพี่น้องเอ้ย โอ้ย จีหมดพี่น้องนี่ เบิ่งเดี๋ยวยาวๆ จังหน่อยเด้อครับ โอ้ย จะอ่อนครับพี่น้องเอ้ย สวัสดีครับพี่น้อง เหลื่อมตาเด้อ ผมพ่อน้อยซอยเดิมมาเก็บเห็ดอีกคือเก่าล่ะครับ ก้านเห็ดเด้อพี่น้องมื้อนี้ เอามาแบดเพื่อให้ยายปางพร้อมเด้อ จ้า สิเป็นแนวใดล่ะบัดนี้ สายเพิ่นจักหน่อยก็น่าสิส่งเสียงยาว เฮาเอาเสื้อหัวอยู่บ่เฒ่า ก็เอาเสื้อหัวนะ พี่น้องฟังเสียงเด้อ เสียงดินเลไลตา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  อยู่บ้านจอมทองคือเก่าครับตอนนี้ อยู่สวนเลาะแถวสวนแม่ยายปางนี่แหละ เอาเสื้อเอาดิ ไปเอาไป ถือเอาหนอเสียมมาเถอะ นี่ เอาสิได้เนี่ยเสื้อเฮา นี่เด้อ พุ่นปะ เอา ข่อยคือใส่หัวบ่เป็น เดี๋ยว เสื้อเฮอะ เสื้อก็มีเป็น เอาให้พ่อน้อยใส่ให้เด้อพี่น้อง ปานหมอลำหมู่โลด เด้อดังเด้อ โอ้ย เอาหมวกอันนี้มาเสริมก็เสื้อยากกัน คล้องหน้าคล้องหลังอยู่ เนี่ย เดี๋ยวเอาปิดตาเฮาให้จังใดนี่ เดี๋ยวให้มันมีลง แต่งเอาบัดนี้ สูงบ่ เออ สูง งอกลง ลง พอดีแล้วบ่ พอดีแล้ว ไปพี่น้องบ่ทัน เราคือมีน้ำลงปอก ไป ไปบ่ทัน ลองให้พี่น้องเบิ่งเห็ดกลางคืนกันนะ พี่น้อง เพิ่นน่ะ เพิ่นน่ะพี่น้อง นี่ เอาใส่เลยค่ะ เอากระยังเขาบอกน้ำสัน เออ กระถามหากระยังอยู่บางอย่าง เพิ่นน่ะ แม่นเบิดทั้ง ฮะ ทงมา ค่อยเก็บ ค่อยเก็บก่อนละ ค่อยเก็บ เนาะ เออ ป้าน้อยขอโชว์ผลงานมันกันละมึง พี่น้อง เอ๊ะ เอาหัวเข่าไปทับนะ มาเด้อพี่น้องเอ้ย พี่เขาพี่ เบิ่งแม่เห็นไหม เดี๋ยวแม่พี่น้องเบิ่ง เอ้ย เห็ดฟางจะอ่อนเห็ดพี่น้องเอ้ย แต่ว่าเห็ดฟางหาเองบ่เคยได้ดอกพี่น้อง โอ้ย อยู่ที่กับแม่นต้นเด้อ มาเจอดินแน่นนี่แล้ว มื้อเช้ากับลูกสาวกันแน่นติ๊ก คอยเก็บเลยค่ะ เออ แต่เราได้คอยเก็บเอาแล้วดอกงามมันก็ดอกมันนะ เอาไปเลยถุงมือคือเขารออยู่ ใส่ไปเลย ทับไปเลย เห็นไหมคะ เห็นไหม เก็บทั้งหมดเป็นเลย นี่นะ เอาไปก่อนเนาะ งัดขึ้นงัด เอ๊ะ นี่ก็น้าบ่าวสีจุดคือเก่าละครับ บ่าวไม่พอ โอ้ ได้บีเอาไปน้องคนน่ะ มันหาไม้ หาไม้ไผ่ไม้เขาเลยมันสานไว้ไหมครับ โอ้ เสียดายเด้ กะย่อเราเขา ได้แน่นี่แน่ เอา ตื่นเดี๋ยวไป เริ่มแล้วเด้อพี่น้อง เห็ดเริ่มออกแล้วเด้อ เอาค่อยๆๆ ไม่ จะได้ยกไม้ขึ้นนะ เบิดสิ เขาได้เหยียบหลายดอกบ่เนาะ เนี่ยปะ เอ้า มีได้เหยียบก็มีได้เหยียบ เพราะว่าเสียบเข้าไปแล้วมันดึงมีอ้อครับพี่น้อง มันแน่น เจ้าเสียบเสียบเจ้านั่นนะ มันก็ได้เฮียนนะ เฮียนก็คือได้ชันแหละครับพี่น้องนะ อันนี้ค่อยจีมเอาละพี่น้องนี่ เบิ่งเดี๋ยวยาวๆ จังหน่อยเด้อครับ พี่น้องเริ่มแล้วเด้อ พ่อหน่อย เมื่อวานนี่เพิ่นว่าบ่ทันได้ได้ แต่มื้อนี้ได้แล้วเด้อพี่น้อง น่ะ กำลังขึ้นมา ออกแล้วเด้อ มาเด้อพี่น้องเอ้ย ดีกินข้าวแลงแล้วนะ บ่าวโทรไปบอกมาเก็บเห็ดเด้อแล้ววะ แต่เพิ่นยังไปเลาะหาต่ออยู่เด้อครับพี่น้อง อีหล่าไปธุระ เอากระยังออกเลยครับ เอากระยังออก เอาไม้ออก อยู่พุ่นน่ะ โอ้ แม่นเบิด มองตั้งกระยังดีๆ ก่อนเนาะ พ่อพญาลงเหยียบบ่หม่องนี่ นี่นะ ปล่อยจักจุดบ่น่ะ แกลำสองเดือน บ่ โอ้ ดอกตูมเขาดอกหยัง ได้ดอกตูมสิบ่น่ะ ได้ดอกจริงๆ อ่ะ ได้โทรหา โอ้ มันว่าเพิ่นสิเมือวันที่ 29 พอดี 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 แหละ โอ้ สีฟ้าวๆ จังหน่อยอยู่ดอกพี่น้อง มันละเดิก เดิกก็เดิกตัว นี่ โอ้ ได้ มีสุดลำพี่น้องเอ้ย ดินมันหัด จังหวะแหละนี่เด้อ คนมาแถวนี้ก่อนเนาะ นี่ มาแถวนี้ โอ้ ดอกเห็ดเลยยังงามออกดอกน้ำ เจ้าเก็บเอาอยู่หม่องใดพ่อใหญ่ดง โน่นเป็นแล้ว ทั้งเทิงบ่น่ะ เอาหม่อง เอาหม่องเจ้านี่แหละ มันกำลังออก เขาเอายิ่งเอามือเนาะ บ่ โอ้นี่ โอ้ เพิ่นเก็บเมื่อยแล้วเด้เนาะ คือ ตุ้มมาเก็บกลางเว็นเหรอ เห็นมันนั่น เต่าตายแล้ว ตายก็มันแดงเลย ได้บิเอาว่ามันนั่น ขุดขี้ไส้เดือนไปซื้อเบ็ดรถพี่น้อง เดี๋ยวเขาจี้กล้องมาเพื่อ นั่นแหละ ดอกงาม เที่ยวอะไร โอ้ย แต่จะอ่อนคักพี่น้องเอ้ย นี่ไง เห็ดอะไรเนี่ย เห็ดเอาก็ได้ โอ้ แฟนเขามาเบิ่งทางมันยังฟัง พี่น้อง ขันเกาะขันกอง ถ้ายุ่งก็หกเนาะ อยู่เป็นแปน ก็ยังลงแต่เต็มกระตาบ่มา บ่ พ่อใหญ่สาก็มาเก็บแถวนี่บ่เฒ่าลุง คงแม่นแล้วนอน อ่อนอย่างเดียว พี่น้องเอ้ย บ่แม่น เราว่าได้บ่พี่อ้าย กำลังออกไปซั่นเนาะ พี่เดี๋ยวดอกนึง เด้อ เอาดอกนี้ก่อน อันนี้โอยไปข้างนั้น นี่ ตอบหลาบอยู่ นั่งกันเด้อพี่น้อง โอ้ โอ้ แน่น เออ โอ้ ใส่ปางนั่งคดตะหมากใส่เลยพี่น้อง มันขัดเด้อพี่น้อง มันต้องเฮ็ดตรงนี้ นี่ มานี่เถาะ ไปจั่งคอยขึ้นไปทะเนิดจั่งซี้ เออ ยิงทางนี้ครับพี่น้อง ไม้หองโห โอ้ ผมพอมันแม่นกว่าไผ่อยู่ตรงเทิงนี้ เออ เอาจังไม้ก็ได้ครับ มันเจาะมือหยิบนี่ได้ เออ พี่น้องเบิ่งดอกใหญ่ๆ คือบ่ หั่นน่ะ เบิ่งแน่ หั่นน่ะ หั่นน่ะ พี่น้อง เอาดอกนี้ซะก่อน เอาดอกนี้ซะก่อน แล้วก็ขึ้นนั่น มันขึ้นบ่ได้บ่ดอน มันดันกับไม้ คาอยู่ไม้ มีได้ โอ้ ละมุน มีแต่แก่นเห็ดแต่ใหญ่ปางเพิ่น อ๋อ มองเจ้านั่งกับแม่นแท้ละ เดี๋ยวยังปืดทีหลัง ดอกคดดอกงอกเอาคือเก่า เฮ็ดจังได๋เนาะ โอ้ มีได้ หาไผ่นะ มีได้สุดลำเนาะพี่น้องเอ้ย มันคาหาไม้ไผ่ว่ะ มันจังขูดง่าย โอ้โห ง่ายอยู่ หาเสียดาย เอาเถอะ มันข้ามไม้ไผ่ลำนี่เลย เดี๋ยวเขา โยงออกกันนะเถอะ นะ ก้มมาเลย เงยขึ้นไปเลย ทั้งหูทั้งมับมับอยู่ โอ้ นี่แต่แก่นเห็ด สงสัยคือสิได้นั่งอยู่เนาะ เบิ่งซิ ถุยตัวไม้นะ อาจจะ นี่พี่น้องเบิ่งกันเด้อ พี่น้อง เห็นล่ะ เห็นบ่ ดอกตูมดอกบาน บ่แม่นเห็ดละโงกเด้อพี่น้อง เห็ดปวก แม่ปางร้องเพลงให้ฟังพร้อมพี่น้องเอ้ย นั่น หนังเลินล่ะ สิใช้ไงอ่ะ ข่มลงไปถือตอไม้ มื้อนี้มาอยู่บ้านจอมทองเด้อพี่น้อง บ้านแม่ปางเนี่ย อยู่เลาะสวนแม่ปางเนี่ย ก็มื้อเช้านี่ เอาผ้าปิดปาก บ่คือเสียงมีแจ้งเถอะ โอ้ย อุ่มๆ อยู่ว่าผู้เฒ่าเว้า เออ เออ โอ้ย เฮาก็ย้านยุง เฮ้ย ปิดปากเว้าวันนี้นะ นี่ขนาดผ้ามันก็ยังต้องนั่งนะ เพิ่นน่ะพี่น้อง มีแต่ดอกเห็ดต่อย ๆ กระยังเฮาไปใส่เถอะ อยู่ทางหลังนี่แหละ เอาเฮามามันกรีด บ่ เออ นี่เต็มกำมือแล้วก็เนื้อปั๊บไป ยังว่าให้พี่น้องเบิ่งทีหลังบัดนี้ พี่น้อง เดี๋ยวก่อนนะ มันกำลังเกิดตรงนี้ เออ มันกำลังเกิดไปเบิดแล้วน่ะ มากินเอาแถวขึ้นไป เดี๋ยว เป็นหนา นี่ก็ แล้ว ดามหนอบ่ มีแล้วไม้ไผ่น่ะ อื้อ ดามหนอ เนี่ย เลย ทีมแล้วก็มีได้สุดซ้ำ เอาย่าเดี๋ยวเถอะ เอาจำเอาไว้ ข้าอยู่บ่มีหมดหลายเนาะ อีหล่าคือว่าหลายแล้วเหมือนกัน โอ้ย ตื้อมองเป็นมดก็ลองเบิ่งซะแล้ว นี่แม่เพิ่น เอามาโจมต้นนี้เลย เดี๋ยว แม่นมดไปเห็น ไป มันละดีดเท่าๆ ยับเด้อ จีมต่อแล้วเด้อพี่น้องเอ้ย ปลาไหลอยู่ตรงนี้ ทั้งลงทั้งแห้งตกลงหลุมบัวโลด มันสะเหล่าก็มีอย่างออกพี่น้องเอ้ย มันยังแน่น เฮ็ดลงสมบูรณ์ก็ดอเนาะ นี่ดอกบาน บานกับบานใหม่ๆ โอ้ย มันเฮาก็บานบานขนาดเด้อ โอ้โห มันก็แก่เลยเหรอ บ่ โอ้ แม่นอีหลี นะ ดอกนี้ก่อน เอ้ย เป็นดอก สองดอก โอ้ย มันดึงจนต้นแปรหมดพี่น้องเอ้ย มันดึงเห็นเนี่ย เห็ดอยู่กอไผ่ธรรมดาแน่น อ้าว เก็บมือวางไว้สักก่อน เอาดอกใหม่สักก่อน ตอนนี้มือไปสูนดอก นี่ เหลือแต่ขามันพี่น้อง มาเด้อ แฟนคลับ FC จะอยู่ในประเทศต่างประเทศก็ดี มาเก็บเห็ดนำแม่ปางเด้อนี่ นำพ่อใหญ่น้อยเด้อ ผู้ใดมาเก็บเห็ดมาเด้อพี่น้อง ก็บ่เคยเลย เฮาก็มีหม่องนี้แหละ มาตาม เขาเจ้าว่ากลางคืนน่ะมันงามกว่ากลางเว็น งามบ่ซั่น พุ้นน่ะ โอ้ ขี้ดินแน่นตัดปัดเลย จึ๊บ ฮะ เอาสำเอาได้นี่ละ ดอนนี่ว่าถามว่าเด่น เอ๊ะ ตอนนี้นะ เดี๋ยวเราเบิ่งจุดนี้เนาะ เด้อ โอ้ นี่ก็ มื้อเช้าลงไปก็คือดอกน้อยอยู่ล่างอีก มันกำลังขึ้น ไปเอาดอนได้น่ะ มื้ออื่นจะนั่นเลยนี่ โอ้ย มื้ออื่นน่ะได้มาแต่เช้าบ่นี่ อันมองๆ นี่มันก็ออกสองเดือน มื้ออื่นนี่สนั่นเลยนะเบาแล้ววะ เดี๋ยวให้นั่นนี่ละ แล้วก็ โอ้ นี่ โอ้ เอาเถอะ เสียดาย เสียดายมันหาดพี่น้อย ปึ๊บ ปึ๊บ กอไผ่คักๆ ผลสุดท้ายก็ได้เครื่องลำ เอา เดี๋ยวเด้อ ย่านได้เหยียบหรอนี่ ตีเบิ่งก่อน เดี๋ยวเข้ามาก่อนเด้อพี่น้อง ดอกสูงงามแต่ว่า ตีทางเสียมก็ไม่ถือละ มดกัด วงกัด นี่มันมด นี่มันมด ฝนตกนะ จักหน่อยมันถึงตรงนี้ เออ คืออยู่นะ เจ้า หมดแล้วบ่เฒ่า อันโคกใดน่ะ บ่ทันได้ไปเด้ มื้อนี้ข่อยไปเอาอยู่นี่แหม คลองน้ำมันเลาะนาคัดเข้านี่แหม แถวเก่านี่ ก็ได้จุ่มๆ สิล่ะน่ะ ได้สูสีนี่ละ ยามคืนเขาก็สิใส่ที่เก่าเหรอวะ เออ อันครูเอเพิ่นไปพ้ออยู่ แล้วก็ถ้าบ้านบักนาวอีกก็สามสี่ เพิ่นหาอยู่นำกัน หมดแล้วล่ะ เนาะ หมดแล้วบ่ใจปาง เดี๋ยวค่อยปืดลำแถวเก่า จุดเริ่มต้นเฮา หมดแล้วบ่พ่อใหญ่หลวง เออ นี่ พอหาว่าหม่องหันมันกำลัง โอ้ พี่ครับพี่น้อง ดอกหนึ่ง โกกอยู่ว่ามันหมดแล้วบ่ซั่นน่ะ ปืดไปปืดมา เห็น มา เอาว่าสุดลำมันก็ได้ตัวนี้ อ๋อ เป็นตาสุดดีว่ะ จัก ก็มีมั่นใจ เกือบสุดพี่น้องเลย แต่ดอกมันขาวงามอีหลีเลยเนาะ เดี๋ยว ดอกจูบกัดอยู่แล้วนะ เอาสูตรน้าเบากันนะ เอาว่าจิ้มบองลงข้างดอกมันเนาะ ต้องงัดขึ้นไง จิ้มลงไปกาบาขาแล้วก็ดึงขึ้น โอ้ บ่ เออ พอทำแล้วมันก็ขึ้นเลย ค่อย ๆ บ่ขึ้น มันเป็นหาก มันหากไม้ไผ่นาย มันเป็นหากไม้ไผ่หยุมไว้ เอ้า คันเอามีดน่ะมันจังได้ นี่ โอ้ย เอามีดบาง เห็นบ่ ดอกน้อยมันเป็น ดอกน้อยกำลังแสงขึ้นก็มี เออ ดอกรุ่นมันก็สิได้ขึ้นมาอีกนะ เห็นไหม โอ้ งามงามเนาะ มีแต่ดอกงามๆ เลยพี่น้องเอ้ย นี่ โอ้ย โอ้ย พี่กำลังเฮินอีก สามสี่คนนี้ นี่น่ะ นั่นน่ะ นี่แม่นมีดเนาะ เอามีดมาลองมือกันนะ จิ้มเลาะหางมัน มันก็ปาดขามันแล้ว ลึด นี่ เนี่ยมันจะงามเนี่ย เราจิ้มเลาะปาดขาแล้วก็เอากิน สูตรมีดปาดอันนี้ โอ้ มีได้นะ ตัวนี้มันหยุม ต้องแบบนี้เบิ่งคือบอก คันเอาเสียมขุดนี่มันจะบ่ขึ้นนะ น้องบ่าวลองเบิ่งเด้อ เนี่ย จิ้มลงไปแล้วนี่ นี่จังแม่นเซียนเฮ็ดแท้พี่น้อง ฝีมือน้าบ่าวเพิ่นจัดคือ เดี๋ยวเบิ่ง เบิดแล้วบ่นะ เบิดแล้ว เบิดแล้วบัดนี้ ปืดหาอีกแถวนี้ก็ดู โอ้ มันกำลังเกิดเนาะ เออ มื้ออื่นเช้านี่ก็ขึ้นอีกแถวนี้ นะ มองใหญ่ปางนั่งนี่ยังคงใจอยู่ ขึ้นก็ นี่มาเห็นอยู่ทางออกพี่น้องนี่ ว่าสิเมื่อ ดอกหนึ่งกำลังว่าอย่าเมื่อแล้วเด้ อ้าว เขียด โอ้ หอยเหยียบดอกหนึ่ง เอาดอกตุ่มๆ พี่น้องเบิ่งกันเด้อ ดอกเห็ดงามเนาะ เอ๊ะ คนละ โอ้ย ดอกเห็ดนะ น้าบ่าวมันกำลังหาเบิ่งอีก เนี่ย โอ้โห ไม่ใช่ปลาคือตาดีแต่ว่าหาเห็ดด้วยตัวเองเลยนี่ นั่น เอา แม่งก็เลยเฮาเสือเดี๋ยวออกกันเด้อ แต่ผู้บอกให้ข่อยเด้อ เออ เห็นว่าหากินบ่หมานกัน แน่นอนแต่ว่า เอา บ่ได้ฝันเลย เขาบอกเด้อ หมู่เจ้าเอาอยู่อัน เอาอยู่เหง้าดอกไม้เด้อ โอ้ โอ้ นั่นน่ะ พูดน่ะ อยู่ข้างโกดเอ็มร้อยก็มี โอ้ กินเอ็มร้อยพร้อม มันเกิดอยู่แถวนี้นะบัดนี้ นั่นเขียดกระดองเด้อพี่น้อง นั่น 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 เออ น่ะ เดี๋ยวสิไปแวะอยู่ดอก เอา มัน อันนี้มันนี่แม่นเห็ดปลอม ดอกนี่ เกือบเอา ไปอยู่คือดอกอันเอ็มร้อย สองดอกนี่จะมันของแท้ครับพี่น้อง มันดินฮากไม้ไผ่ครับพี่น้อง มันละถอดยาก แถวหมู่นี้มันเป็นแผ่นเนาะ ธรรมดาจีมได้นะนี่เนี่ย ดึงกระปุดหล่นนี่ ฮะ มาเบิ่งอีก เดี๋ยวเป็นตาเกิดอยู่แถวนี้ แต่ละเท่า บ่เล่นกันมา นี่แต่เก็บให้เด้ๆ ครับพี่น้อง เบิ่งอยู่นี่ พี่น้อง เต็มกระยังนี่ มีทันได้เต็มเท่า กำลังจะเคิง แต่ว่ามันหาดอกงามพี่น้องเอ้ย มีได้หลายก็ภูมิใจว่ามันดอกงาม เบิ่งแถวๆ นี้กันเด้อ มาฮอดเฮือนแล้วเด้พี่น้อง นี่เด้ มันไปเก็บกับแม่ปางวางยานี่ แต่ดอกงามๆ เลย ขี้ดินเต็ม นี่กวาดได้อยู่ดอก แต่ว่าอันนี้น้าบ่าวเก็บไว้ทาขูดขาไปเรียบร้อย เป็น เทใส่นี่ค่ะ เทลงน้ำโลดเนาะ เออ นี่เก็บมาบางแรงขูดขามันได้แล้วเดี๋ยวครับ น้าบ่าวโทรมาจะเอาไปอีก โอ้ย จะหาตัวเป็นไง งามกว่าเนาะ จังหวะเนาะพี่น้องเอ้ย ผิดๆ ในตัวเลยเนี่ย โอ้ ได้หลายปานนี้บ่เท่ากันไปเลย ว้าย ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่อง เมื่อย สาวลูกเขยกำลังมาจากกาฬสินธุ์ ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์ กดแชร์ กดติดตามให้เด้อครับ ผมพ่อน้อยซอยเดิม ออกไปเก็บเห็ดกับแม่ปางครับ แต่ว่าน้าบ่าวซี้จุดเธอแล้วครับ หมานอยู่เด้อครับพี่น้อง ขอบคุณหลายๆ ครับผม จับกล้องเธอครับ เสียงรถลูกเขยลูกสาวกำลังมา ขอบคุณค่ะ มาเด้อพี่น้อง มาขูด บาดนี้ ขาเห็ด เราได้ขูดขาเห็ดเด้อครับพี่น้อง มาเด้อ มาขูดขาเห็ดนำเดียว กินแกงเห็ดนำเดียวเด้อครับ แฟนคลับ FC ทุกหม่องทุกบ่อนล่ะครับ พุ้นน่ะ อันนี้ได้มาบางอย่างหั่น เก็บตกนิดหน่อยเด้อครับพี่น้อง แต่ว่าอันนี้ก็ขูดขาไว้แน่ละ แล้วก็น้าบ่าวกับแม่เฒ่าแม่ยายผมเพิ่นก็ขูดขาไว้ทาหลายเติบ อันนี้อีกครับพี่น้อง นี่มีอันได้ขูดอยู่นี่ โอ้ย ลูกกำลังมาจากกาฬสินธุ์ครับ ขอบคุณหลายๆ ครับผม